হেওয়া ফারনির লাগি কালীঘাট নৌঘাটর মাঝে মানে দাঁড়াইছইন আর কি। ওখান থাকি তাইনরে মোটরসাইকেল দিয়া কয়েকজন মিল্লা তাইনরে তুল্লা লইয়া গেছইন গি, মার্কেটর ধরে পিছে নিছইন গি। তো ইনো নিয়া তানর গেছে আছিল প্রায় 1,20,000 টেকার মতো, টেকা উকা নিছইন গি, মোবাইলও নিছইন গি। আর মাইর দইর কইরা, ও দেখছইন তো আপনারা কি অবস্থা, অনেক রক্ত রক্ত, মানে সিরিয়াস অবস্থা। মামলা করা অইছে, জি অয়, মামলা। আমি চাইরাম শাস্তি অইতো, তারা ওইভাবে অন্যায়ভাবে, কোনো দোষ নাই, একজন মানুষরে এইভাবে নিয়া এইভাবে মারবো, ইয়ে করবো। কিনা দেখি আজকে প্রতিদিন সন্ধ্যার সময় বাসাত আইন, পরে আমি ফোন দিছি তানর মোবাইলো, ফোন দেওয়ার পরে ওই মোবাইল বন্ধ, বন্ধ দেখিয়াও তানর ভাগনা একজন আছইন, তানর মোবাইলো ফোন দিছি, ফোন দেওয়ার পরে তাইন বিস্তারিত কইছইন যে ওলা ওলা, পরে তানর কাছ থাকি হুনছি। পরে হুনছি যে তানরে ওই তাইন হেওয়া ফারনির লাগি কালীঘাট নৌঘাটর মাঝে মানে দাঁড়াইছইন আর কি। ওখান থাকি তাইনরে মোটরসাইকেল দিয়া কয়েকজন মিল্লা তাইনরে তুল্লা লইয়া গেছইন গি। কোন জায়গা জানি, ওই যে কিতা নাম? না, পিছে, ও সার্কিট হাউসর পিছে নিছইন গি। তো ইনো নিয়া তানর গেছে আছিল প্রায় 1,20,000 টেকার মতো, টেকা উকা নিছইন গি, মোবাইলও নিছইন গি। আর মাইর দইর কইরা, ও দেখছইন তো আপনারা কি অবস্থা। বাসা অইলো তোমার গুড়াডিগর ভিতরে। তাইন কালীঘাট ব্যবসা আছে, কাঁচামালর ব্যবসা। তাইন ব্যবসার টেকা লইয়া, 1,20,000 টেকা লইয়া তাইন যাওয়ার পথে নৌকা পার, মানে পার অবস্থায় তাইনরে তোমার মোটরসাইকেলে কয়েকটা তোমার মানে আটক করছে। তো টেকাগুলা তাইনরে ও সাইডে, আর তোমার পার্কর সাইডে, হ্যাঁ, খেওয়াঘাট। চাক্কু দি ফারাফারি করছে, দুই নফা ফার মারছে, এমডের দি ফারাফারি করছে, মাথাত অনেক আহত, মানে কিতা জখম অইছে আর কি, অনেক। আনুমানিক কয়টার দিকে? 5:30 ওরকম। বিকালে? জি, বিকাল টাইমে। তো টেকা পয়সা নিছে মারা বাদে। তাইন যে যাইতাছলা শেখঘাট, টিকরপাড়া যাইতাছলা, যাওয়ার পথে। আর ওখন চাক্কু দি ফারাফারি করছে, ওখন তাইন দেখছইন তো আপনারা কিলা, আর কিছু না। তার নাম অইলো সানি। আহত অবস্থায় মনে করো তোমার অনেক স্টেপ করছে মাথায়, পাওর অনেক রক্ত, অনেক রক্ত গেছে। তো পড়ার পর আমরা উসমানী মেডিকেল লইয়া আইছি, ইমার্জেন্সি তাইনরে রাখছি আমরা, রাখার উসমানী মেডিকেল এনে রাখছি আমরা। তো ডাক্তার সাহেব কইছইন তাইনর শারীরিক অবস্থা বেশি একটা ভালা নায়, তো প্রচুর রক্তক্ষরণ অইছে। আমরা কোতোয়ালি থানাত আমরা মামলা করছি। আমরা চাই দ্রুত এগুর একটা অ্যাকশন চাই। মানে আমরার দাবি অইলো গিয়া তোমার যে যে আবার যে করছে, আক্রমণ মানে স্টেপ করছে, আমরা এগুলো সঠিক বিচার চাই। আমার আব্বুরে ওরা মারছে। আর আমার আব্বুর নাম ইয়াসিন খান সানি। আমার আব্বুর বাসা হলো গুটাটিকর।